పరిశుద్ధుడా మహోన్నతుడా నీకు వందనాలు ప్రభువా. ఈ స్థలంలో ప్రార్థన చేస్తున్నాం. ఈ స్థలంలో నివాసం చేస్తున్న ప్రతి బిడ్డను మీరు జ్ఞాపకం చేసుకోండి. ఎవరు అనారోగ్యంతో బాధపడుతున్నా వారి ముఖ్యంగా స్వస్థపరచండి నైనా. ఈ స్థలంలో ప్రభునైనా మరి యువకులను జ్ఞాపకం చేసుకోండి. ఆయన ముట్టండి, స్వస్థపరచండి. వారి కుటుంబంలో సంతోషం దయచేయండి. ఈ ప్రాంతంలో ప్రతి కుటుంబాన్ని మీరు బలపరచండి నైనా. వారు చేస్తున్న పనుల్లో మీరు తోడైందండి. వారికి నెమ్మదిని దయచేయండి, శాంతిని దయచేయండి, సమాధానం అందించండి. బిడ్డల చదువుతున్న చదువులో రామాను